सो अला साफ्ट कॉर्नर गे कहीं डायरेक्टर बतिमलाड़ बामाल प्रोड्यूसर गारे बिष्ट व्यक्ति अंत पेटी सिम मी वेशन अड़कु इक नड़गे स्टेज असल चपे स्टेज लेर वाक इंका असल असल इंका अब्सल्यूटली गत रूम वारे प्रोमोटेसा अड़ना सर कंटेस्टेंट एवर वालेवर अंत या यूल कम टू नो यूल कम टू नो सर त्वर अंटारे तप ना फाइनल आ रोज राने वाई आ रोजन आ रोज तेम और प्रॉब्ली स्टेज मीदू सरप्रेज अवच्छे वीलू वे सो ई हाव अब्सल्यूटली नो इनफर्मेशन अबउट द कंटेस्टेंट्स कहीं रेप मुदे क्लियर एविक्शन चपरंट वीलू एवर वेल्लिपोतुन्नारु इंट्लोंचि चपरंट सो एनटीआर गारु इकड़ी बिग बॉस एज अ शो हैज आल्सो बीन वेरी बिग एंड वेरी सक्सेसफुल एंड ऑफ कोर्स स्टारमा इज आल्सो वेरी कॉम्पिटिटिव चैनल सो व्हेन यू कंपेयर व्हेन यू प्लेस ऑल दीज थ्री टुगेदर एंड दैट्स व्हाई यू गेट द बज అండ్ కేవలం నా వల్లే అనేది మాత్రం నేను డెఫినెట్గా నమ్మనండి ఇంత కొంత తప్పకుండా షో మీద ఉండే ఫ్యాసినేషన్ కానివ్వండి ఛానల్ మీద ఉండే నమ్మకం కానివ్వండి ఎవ్రీథింగ్ పుట్ టుగెదర్ బ్రింగ్స్ అవుట్ ద బజ్ సో అంటే మీ కజిన్ సిస్టర్ బాగా చూసారన్నారు సో ఇప్పుడు ఆవిడ ఫీలింగ్ ఏంటంటే మీరు చేస్తున్నారు కదా బిగ్ బాస్ తను ఫస్ట్ మామూలుగా వెళ్ళి తనకే చెప్పినా ఇప్పుడు చేయాల్సి వస్తుంది అంటే ఎగిరి గంతేసి నువ్వు చేసే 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 ప్రాణాలు తోడేసింది రెండు రోజులు సో ఇప్పుడు అందరికేంటంటే ఇప్పుడు వెళ్ళి ఎలా హోస్ట్ చేస్తానో చూద్దాం ఉన్నారే తప్ప ఇంకా వాళ్ళకి చేస్తున్నాను లేదా అనే టాపిక్ లేదు ఇంకా అయిపోయింది అది తారక్ గారు ఇక్కడండి మీరేమో బయటేమో చాలా సరదాగా ఉంటారు అందరు నాట పట్టిస్తూ సో మరి షో కంటెస్టెంట్తోని ఎలా ఉండబోతున్నా నేను అలా నేను నాలాగా ఉందాం అనుకుంటున్నానండి ఐ వాంట్ బి మై సెల్ఫ్ అంటే చాలా అరుదుగా ఇప్పుడు మనం సినిమాలో పాత్రలు వేస్తాం చాలాసార్లు చాలా సందర్భాల్లో ఆ పాత్రలాగా మనం ఉండవు So I think this show will definitely bring out the fun side of me the very me nenu manushiga maamuluga ela untanu intlo ala undalani korukuntanu alage untanu anukuntanu kuda salman khan gar chesina idi ento pedda hit ayindi so danni meer cheyadam ela anipistundi plus ayantone meeku unna adi emana it is definitely very challenging andi it is definitely very challenging but I'm sure Big Boss Telugu will be as big as Big Boss Hindi absolutely yeah so see I think the market is different so hence the program is also going to be have a different positioning and if you look at the promos are very very differently done compared to any other market if we are launched any other market the promos are done very differently and it's his NTR show so it's going to be his reflection largely as well see chaala mandiki have an opinion saying that Big Boss is a very serious show but Big Boss is actually not a very serious show if you actually think about it it is a chance to explore yourself as a host and contestants ga unnappudu it is a chance to explore yourself as well and it is actually a very fun loving show and that's why as Alok said meer ma promo chusinatayite everything is very we want to bring that fun side we don't want to make it a very serious show because it is not a serious show so that I think we've done a good job with our promos and he has done a good job Alok garu tamil lo already oka 10 rojulu ayindi kada start ayi 10 rojulu ayindi kamal chestunna dani meeda response ela undi meeku vachindi So I will not be able to speak in Telugu. Yeah. So yesterday was the first ratings which came for Tamil. I think Tamil Big Boss has just blown the market. The channel itself has gone up by 20% up. So I think it's just rocking the way that Big Boss Tamil has worked, and we expect similar or better in this market with Tarak here. Tarak garu, yeah. So this question is for both of you, sir, Alok garu and Tarak garu. And now you mentioned that somewhere we're all under social media glare and the format of the show is that there is no privacy right people can see what they're doing and sometimes it also gets very humiliating you know little uncomfortable for the contestants as well as the viewers you know so as a film celebrity yourself you are subjected to intense scrutiny on
both social media and your private life and all. So can I have a comment on you? Like, what do you think of this concept of lack of privacy in general these days? You know. See, you know, that's what I said, Hemanthi. Everyone needs to have a space. Space is very important for a person. Now, how deep are you getting into a person's private life? Depends on the other person. Now, how deep you want him to get into your private life depends on you. So, I personally think that everyone has got a say in it. Everyone needs to have a say of how much you want to expose your personal life or how much you want to make the other person snatch your privacy or how much you want to get your privacy away. So, it depends on each individual. If you talk about me, you see me tweet. I'm not a person who tweets very regularly on a regular basis. I tweet if I want to tweet. I get out if I want to get out. Otherwise, I'm in my house. If my door's locked, playing with my son, playing with my wife. So it depends on each individual. See, today when I say that we are on constant public glare, it is what we wanted. As not as an individual, but as a community, as people. Twitter or your social media leap doesn't happen with you or me. It happens when we all get together and want it to happen. That is technology. So technology is one person's invention, is all the other people's want. So thanks. I couldn't agree more, I think. Kanpichatledu. Andhra Prabha. Tarak ante energy. Energy ante dance. మరి బిగ్ బాస్ షోలో డ్యాన్స్ మేము చూడొచ్చా? తప్పకుండా అమ్మ, మీరు ఏదేదైతే ఇష్టపడుతున్నారో తప్పకుండా అవన్నీ కూడా ఉంటుంది. యు విల్ డెఫినెట్లీ సీ మీ డాన్స్. థ్యాంక్ యూ. తారక్ గారు అండి, ఇప్పుడు బిగ్ బాస్ అనేది వెల్ డిజైన్ షో, కొన్ని లిమిటేషన్ ఉంటాయి హోస్ట్గా, అవన్నీ ఓవర్కమ్ చేసి దీన్ని మరో నెక్స్ట్ లెవెల్కి తీసుకోవడానికి మీరు ఏం చేశారు? అదేనండి, ఇంకా ఏం ఆలోచించలేదు. ఆ రోజు వెళ్ళే వరకు కూడా నాకేం క్లారిటీ రాదనేది నా నిజంగానే. నేను మామూలుగా నేను చాలాసార్లు మెన్షన్ చేసినట్టు, నేను దెర్స్ నో ప్రెప్. నాకు ప్రెప్ అవ్వడం నచ్చదండి. అంటే ఒక సిస్టమాటిక్గా మనం ఓహో ఇలా చేస్తే బాగుంటుంది అని ప్రెప్ అవ్వడం నాకు ఎప్పుడు ఇష్టం లేదండి. మీరు మామూలుగా ఈరోజు ఏదో ఈ మధ్య ఇగో మా డిజైనర్ అశ్విన్ వీళ్ళందరూ బలవంతం పెడితే బట్టలు వేసుకొస్తున్నాను కానీ లేకపోతే నాకు అసలు ఇష్టం ఉండదండి. నాకు ఐ వాంట్ అంటే నాకు పొద్దునే లేచి ఏది అనిపిస్తే అది చేద్దామని. సో ప్రిపేర్ అయిపోయాం అనుకోండి, లైఫ్లో మజా లేదనేది నా పర్సనల్ ఫీలింగ్. మనం చాలాసార్లు ఫ్యూచర్ అనేది ఓహో రేపు ఎల్లుండి అవులెల్లుండి అనుకుంటాం. అసలు రేపు ఎల్లుండి అవులెల్లుండి చాలా సంవత్సరాలు ముందుకు తోసేస్తాం ఫ్యూచర్ అనేది. బట్ కాకపోతే ఇప్పుడు ఇక్కడి నుంచి నేను ఆ మెట్లు నడవడం నా ఫ్యూచర్ అండి. ఇప్పుడు ఆ మెట్లు దిగి పడిపోవచ్చు, ఏదైనా అయిపోవచ్చు. సో యూ టేక్ లైఫ్ యాజ్ ఇట్ కమ్స్. అప్పుడే మనకి ఒక ఆనందం ఉంటుంది, ఒక థ్రిల్ ఉంటుంది. సో అలాగే నా ఫిల్మ్స్లో నేను చేసే పాత్రలు అవ్వచ్చు, ఈరోజు బిగ్ బాస్ షో హోస్ట్ అవ్వచ్చు. సో ఆ రోజు వెళ్ళే వరకు కూడా నేనేమి అనుకోదలుచుకోవట్లేదు, అనుకోలేను కూడా. సో ఆ రోజు వెళ్ళి ఆ రోజు మైక్ పెట్టుకుని ఆ స్టేజ్ ముందు నిల్చున్న ఆ స్టేజ్ మీద నిల్చున్న రోజు నాకు ఒకటి అనిపిస్తుంది. సో అదే గట్టి నమ్మకం అనేది, అంటే అదే పర్ఫెక్ట్గా ఉంటుంది అనేది నా ఫీలింగ్ అండి. థ్యాంక్స్ అండి. సార్, అంటే కంటెస్టెంట్స్ని తిట్టాల్సి వస్తుంది, ఎలిమినేట్ చేయాల్సి వస్తుంది. కంటెస్టెంట్స్ని తిట్టాలి ఎలిమినేట్ అనేది సీన్ అదే అంటానండి. ఇట్ ఈస్ వన్ పార్ట్ ఆఫ్ బీయింగ్ అ హోస్ట్. కంటెస్టెంట్ ఇప్పుడు నేను హోస్ట్గా ఉన్నానంటే కంపల్సరీ కంటెస్టెంట్స్ని తిట్టాలి అనే అవసరం లేదు. ఉన్నాను అంటే కంపల్సరీ పొగడాలి అనే అవసరం లేదు. నేనే ఎవిక్ట్ చేస్తున్నాను అనేది కూడా కాదు. సీ దట్ ఈస్ ద మనందరం రాంగ్ పర్సెప్షన్లో ఉన్నామండి. ఇప్పుడు కంటెస్ట్ని మనం ఎవిక్ట్ చేయాలనుకోండి, ఇట్స్ డన్ త్రూ ఓటింగ్. It is not Alok's wish, or it is not my wish. It's not Starma's wish, or it is Endemol's wish. It is purely through voting. Voting and the people. It is purely through public perception and housemates. So nen evict cheyadam anedi, so nen compulsory tittal anedi undadandi. చూద్దాం ఆ రోజు ఎలా ఉంటుందో. నెగిటివ్ థింగ్స్ పీపుల్ని ఎక్కువ అట్రాక్ట్ చేస్తాయి అనే ఒక ఇది ఉంది. అంటే లైక్ ఈ షో కూడా అదే, ఒకరినొకళ్ళు ఒకరితో ఒకరు గొడవ పెట్టుకోవాలి, లేకపోతే ఇలా ఆ తర్వాత వాళ్ళకి మధ్యలో గొడవలు ఇవ్వని. అండ్ రీసెంట్ జై టీజర్ కూడా నెగిటివ్ థింగ్, అండ్ ఇట్ టుక్ లైక్ ఎ స్టార్మ్. సో మీరేమంటారు ఈ పాయింట్ని, అంటే నెగిటివ్ థింగ్స్ నిజంగా అట్రాక్ట్ చేస్తాయి ఎక్కువ పీపుల్ని? ఇప్పుడు
I definitely think absolutely and endukante negative anedi entha strong ga untundante adala kattalu tenchukonna laaga mana meedukochi padipothundi amaantanga. Positive thinking is something which slowly grows in you. ఇప్పుడు మీరు నేను ఉన్నామండి, ఇప్పుడు సడన్గా నేను ఇన్స్టెంట్గా ఇప్పుడు ఇక్కడ కూర్చున్నాను, ఇప్పుడు ఈ మైక్ పడేసి వెళ్ళిపోయాను. మీకు ఫస్ట్ వచ్చే థాట్ ఏంటంటే ఎన్టీఆర్ మైక్ పడేసి వెళ్ళిపోయాడు. బట్ ఇప్పుడు పాజిటివ్గా ఆలోచించాలంటే ఈ మైక్లో నిజంగా ఏదో పురుగు వచ్చి ఉంటే పడేస్తుంటే, దట్ ఈస్ ద పర్సెప్షన్ అంటాను. నెగిటివ్ అండ్ పాజిటివ్ ఆర్ టూ సైడ్స్ ఆఫ్ ద సేమ్ కాయిన్. బట్ అన్ఫార్చునేట్లీ మనందరికీ ఏంటంటే ఒక సైడ్ని చూసేసి ఫస్ట్, యాజ్ హ్యూమన్ బీయింగ్స్ మీరే కాదండి, నేను కూడా అంతే. ఇప్పుడు ఎవరైనా నాకు నా దగ్గరకు వచ్చి ఇదిగో ఫలానా వ్యక్తి ఫలానా అలా మాట అన్నాడు అని అంటే నాకు కూడా కోపం రావచ్చు. ఎందుకంటే ఆ నెగిటివిటీ అనేది ఇట్ ఈస్ సో స్ట్రాంగ్. మీరు అందుకే మీరు చాలా పురాణాల్లో చూసినా కూడా మంచి మీద చెడు, ఐ మీన్ చెడు మీద మంచి గెలవడానికి చాలా కాలం పట్టింది. మంచి మీద చెడు త్వరగా గెలిచిపోయింది, కానీ చెడు మీద మంచి గెలవాలి అని అంటే కొన్ని సంవత్సరాలు కొన్ని కాలాలు పట్టింది. సో దట్ ఈస్ పాజిటివ్ థింకింగ్ అనేది. సో పాజిటివ్ థింకింగ్ ఈజ్ నాట్ సంథింగ్ విచ్ కమ్స్ ఇన్స్టెంట్లీ. ఇట్ ఇస్ సంథింగ్ విచ్ నీడ్స్ టు గ్రో ఇన్ యూ. మనం ఎలా పెరుగుతున్నామో ఒక మొక్క పెరిగినట్టు, మనం పెరిగినట్టు, మన పిల్లలు పెరిగినట్టు అలా పెరగాలి పాజిటివ్ థింకింగ్ అనేది. సో బట్ హ్యావింగ్ సెడ్ దాట్ ఐ రియలీ డోంట్ థింక్ దిస్ హెస్ గాట్ ఎనీథింగ్ టు డూ విత్ బిగ్ బాస్ ఆర్ జే టీజర్. బట్ యా, సో ఓకే. సో హూస్ నెక్స్ట్? ఇంతకుముందు మీరు ఏదైతే ఆన్సర్ చెప్పారో అది కరెక్ట్గా జయలవ్ ఒక్కోసారి ట్రైలర్కి కరెక్ట్గా యాప్ట్ అనిపించింది అండి. ఎందుకో ఆ నెగిటివిటీ గురించి మాట్లాడుతున్నప్పుడు. బట్ రియల్ లైఫ్లో మీరు బాస్ సైడ్ ఉంటారా, కంటెస్టెంట్ సైడ్ ఉంటారా? బాస్ ఏం చేయమంటారు చేయాలి, పాపం కంటెస్టెంట్స్కి కావాల్సింది కూడా బాస్కి చెప్పాలి. సో ఐ టోల్డ్ యామ్ అ బ్రిడ్జ్. సో బ్రిడ్జ్కి ఒక సైడ్ అంటూ ఉండదు, అలా అలా ఉండాలి అంతే. రెండు ఒడ్లను కలిపే బ్రిడ్జ్ నేను. సో బాస్ని కంటెస్టెంట్స్ మధ్యలో బ్రిడ్జ్గానే ఉండిపోతాను. Can you please take the mic? Please pass the mic. Given a chance? మీరు ఇందాక అన్నారు కదా అంటే ప్రతి ఒక్కరికి అవతల వాళ్ళ లైఫ్ గురించి తెలుసుకోవాలని ఉంటుందని. మీరు ఎట్లా అంటే అనుకుంటున్న వాళ్ళ వ్యక్తి గురించి ఎవరైనా ఉందా? మా ఆవిడ గురించి, మా అబ్బాయి గురించి అండి. ఈ మధ్య అంటే మొన్నటి వరకు చాలా బ్యూటిఫుల్గా నువ్వు నాన్న కోసం పుట్టావా అమ్మ కోసం పుట్టావా అంటే నాన్న కోసం అనేసేవాడు. ఈ మధ్య ఈ షూటింగ్ నాకు పొద్దున్న 9 నుంచి 9 వరకు పెడుతున్నారండి. మా వాడు కొత్తగా స్కూల్ మొదలైంది. సో పొద్దునే నేను 7 వెళ్ళిపోయే టైంకి లేవట్లేదు, వచ్చేసే టైంకి పడుకొని పోతున్నాడు. సో ఈ గ్యాప్ ఒకటి మొదలైపోయేసరికి ఇందాక కరెక్ట్గా ఇక్కడ రాబోతుంటే లేచాడు నాన్న అని అరుపరిచి వచ్చాడు నా దగ్గరికి. సరే కూర్చొని నీకు నాన్న అంటే ఇష్టమా అమ్మ అంటే ఇష్టమా అంటే అమ్మ అనేసాడు. ఇది మనకి తెలియకుండా ఎలా జరిగింది? సో బేసిక్ ఇప్పుడు నాకు అర్జెంటుగా నేను వెళ్ళిపోయిన తర్వాత షూటింగ్కి మా ఆవిడ మా అబ్బాయి కూర్చొని ఏం చెప్తుంది. సో మొన్నట్టు సో ఇప్పుడు మొత్తం మా అబ్బాయిని తన సైడ్కి తిప్పేసుకుంటుంటాను. సో అది నచ్చట్లేదు. వాళ్ళిద్దరు లైఫ్ని ఒకసారి ప్రైవేట్ లైఫ్లో ఒకసారి తొంగి చూద్దామని బాగా కోరిక ఉంది. వాళ్ళని ఏమైనా షోకి ఏమైనా తీసుకొస్తారు? ఐ సీ అబ్బాయి స్టిల్ ఎ కిడ్ అండ్ ఫ్రంత్ ఈస్ వెరీ బిజీ విత్ అబ్బాయి అండ్ ఐ హ్యావ్ నో క్లూ ఇఫ్ దే గోనా కమ్ టు ద షో ఆర్ నాట్. ఎవరన్నా మీకు ఎవరైనా ఇన్స్పిరేషన్ ఉన్నారా ఈ షో అంటే మీరు ఎమ్యులేట్ చేయడం కాదు పర్సనల్గా ఒక షో ఇట్లాంటి షో చేయడానికి? నథింగ్ అండి, నథింగ్ అట్ ఆల్. ఇప్పుడు నాకు ఇన్స్పిరేషను మా తాతగారు. మా తాతగారు ఇప్పుడు షోను హోస్ట్ చేయలేదు కదండి. మరి ఇప్పుడు తాతగారు, సో డెఫినెట్లీ ఇంకా ఆయనే ఇన్స్పిరేషన్ నాకు. తాతగారి మీద ఇప్పుడు బయోపిక్ తీస్తున్నారని ఒక ఆలోచన వార్త కూడా బయటకు వచ్చింది కదా, దాని మీద మీ ఏమండి? రామారావు గారు ఒక కుటుంబానికి సంబంధించిన వ్యక్తి కాదనేది నా ప్రగాఢ నమ్మకం అండి. రామారావు గారు తెలుగు ప్రజల ఆస్తి, తెలుగు ప్రజల సొత్తు. రామారావు గారిని మనం ఎలా చూపించాలనుకుంటున్నాం, రామారావు గారి మీద ఏం చేద్దాం అనుకుంటున్నాం, అది తెలుగు వాళ్ళ మీద అది పూర్తిగా తెలుగు వాళ్ళ ఆస్తి. సో తెలుగు ప్రజలందరూ కలిసి తీసుకున్న నిర్ణయం అయితే అసలు అంటే వర్మగారు కొన్ని ఏదో కాంట్రవర్సీలు కూడా చూపిస్తాను అని చెప్పేసి అది వచ్చే వరకు ఆగదు అండి. నాకు నాకు కూడా పెద్ద దాని గురించి ఐడియా లేదు.